गुड इवनिंग मॉम। या गुड इवनिंग टू गगन साई। या टुडे इज द सेवेंथ क्लास हिंदी। इकाई फोर टेंथ चैप्टर कबीर के दोए। टुडे वी लर्न द क्वेश्चन एंड आंसर्स रीडिंग ऑब्जेक्टिव पार्ट। गिव द नोट्स आल्सो टुडे। ओके ना? Are you understood of this explanation yes. part and meanings is it's over Gagan Sai? Are you understood the chapter? Yes. You understood? Yeah. First we are today is the I give the notes. Okay. Yeah, this is that meanings are on the blackboard is it's over of this one only. So that's why I can this is the notes only. Meanings and this is the question and answers only. Yeah, first one is the Chocho Bolo. Okay, na? Chocho Bolo. Yeah, prashna, teen prashna. Chitr mein kya kya dikhai de raha hai? Chitr mein kya kya dikhai de raha hai? Chitram lo ememi kanapadutu unnavi. चित्र में उत्तर चित्र में एक ओर खजूर पेड़ का चित्र और दाहिनी ओर आम पल वाला पेड़ दिखाई दे रहे हैं। एक्सप्लेनेशन पार्ट इन आर तेलुगु इज आल्सो ओवर इन दट आर दट एक्सप्लेनेशन पार्ट इज इफ एस ए थ्री आंसर्स इट्स ओवर सो दट्स वाई ऐ रीडिंग ओनली एंड नेक्स्ट वन सेकंड वन आर यू अंडरस्टूड गगन साई नीटलो या सेकंड दूसरा क्वेश्चन दोनों पेड़ में क्या अंतर है रेंडु चेट्ल मध्य तेड़ा एमिटी दोनों पेड़ में क्या अंतर है ओके ना खजूर का पेड़ यह बहुत लंबा होता है इससे छाया नहीं मिलती है पल तो छोटे तथा मीठे होते हैं मगर बहुत ऊंचे रहते हैं इस पेड़ से कोई लाभ नहीं है ओके ना खजूर का पेड़ आर यू अंडरस्टूड गगन साई इट्स ओवर एक्सप्लेनेशन पार्ट आम का पेड़ नेक्स्ट यह भी ऊंचा और विशाल होता है इसकी अनेक शाखाएं होती हैं सदा यह पेड़ हरा भरा रहता है इस पेड़ से प्राणियों को छाया मिलती है पल भी मीठे और स्वादिष्ट होते हैं इस पेड़ से कोई लाभ है ओके दूसरा क्वेश्चन इज ओवर एंड नेक्स्ट वन इज द थर्ड वन इन दोनों पेड़ पेड़ या थर्ड वन इन दोनों पेड़ में से कौन सा पेड़ अधिक उपयोगी है क्यों ఈ రెండు చెట్లలో ఏ చెట్టు ఎక్కువ ఉపయోగకరమైనది ఎందుకు ఓకేనా వాట్ ఇస్ ద యూజ్ఫుల్ వై యా ఆన్సర్ ఇన్ దోనం పేడ్ రీడింగ్ గగన్ సాయి ఇన్ దోనం పేడ్ మేసే ఆమ్ కా పేడ్ ఈ అధిక ఉపయోగి హై ఆమ్ కా పేడ్ విచ్ వన్ ఇస్ ద బెటర్ ఆమ్ కా పేడ్ ఇస్ ద బెటర్ వన్ सो दट्स वाई क्योंकि आम का पेड़ पल देता है छाया देता है खजूर का पेड़ छाया नहीं देता पल मीठे होने पर भी बहुत दूर पर रहते हैं इसलिए इस पर कोई चढ़ नहीं सकते आर यू अंडरस्टूड गगन साई नीटली यस डू यू नो ऑलरेडी मीनिंग ऑफ दिस वन ओनली सो दट्स वाई लीव इट इट्स ओवर आर यू अंडरस्टूड ऑफ द थ्री आंसर्स इट्स ओवर एंड नेक्स्ट शैल आई गो टू द Another one only. Yeah, 56 only. Suno bolo. First question. आपको दोहे कैसे लगे कोई एक दोहा गाकर सुनाइए गाकर सुनाइए అంటే నీకు దోహాలు ఎలా అనిపించాయి ఏదేని ఒక దోహా పాడి వినిపించుము కైసాయే ఓకే కైసే లాగే ఏదేని ఒక దోహా పాడి వినిపించుము
या जवाब। मुझे दोहे बहुत अच्छे लगे क्योंकि इनसे हमें नीति मिलती है। मैं इस दोहे को गाऊंगा। ओके ना, अच्छे लगे और दोस्त अच्छे लगे गगन साई। या नेक्स्ट, क्योंकि इनसे हम मिल नीति मिलती है। दोस्त दोस्त देर नीति मिलती है। सो या मैं इस दोहे के गाऊंगा। बड़ा हुआ तो क्या हुआ, जैसे पेड़ खजूर, पंती को छाया नहीं, पल्ला गई अति दूर। ओके, या दिस इज द फर्स्ट प्रश्न, इट्स ओवर। फर्स्ट प्रश्न आंसर, क्वेश्चन एंड आंसर, इट्स ओवर। ओके ना, नेक्स्ट सेकंड वन। हमारे समाज में क्या क्या समस्याएं हैं? मन समाज ये समस्यलुन्नाई। ओके ना, मन संघ ये समस्यलुन्नाई। आंसर, हमारे मानव समाज में अनेक समस्याएं हैं, उनमें प्रमुख हैं आलसीपन, स्वार्थ, दूसरों की गलतियों को उंगाली उठकर दिखाना, कठोर वचन, निंदा प्रवृत्ति आदि। ओके ना, दिदलोर इज द समस्ताये समस्यलु। ओके ना, नेक्स्ट पढ़ ओवर। आ कविता पढ़िए और निम्नलिखित भाव किन पंक्तियों में आए हैं, उन पंक्तियों को लिखिए। अंटे ఇక్కడేంటి, కవిత చదవాలి. ఓకేనా, కవిత చదవండి. మరియు కింది భావాలు ఏ పక్తులు వచ్చాయో ఆ పక్తులను వ్రాయండి. వ్రాయము. ఓకేనా, కవిత చదివి ఇవి ఏ పక్తులు వచ్చాయి ఇన్నవారు కవితలో దోహాసులో ఇక్కడ అనేవి ఏ పక్తులు అనేది మనం రాయాలి. ఓకేనా, కబీర్ నే సమయ సే పూర్వ కామ్ కర్నేకి బాత్ కి హై. అంటే సమయం కంటే ముందే పనిచేసే విషయం కబీర్ చెప్పారు. కబీర్ చెప్పారు. విచ్ వన్ దోహాస్ గగన్ సాయి? హియర్ ఇట్ ఈస్, ఐ యామ్ రైట్ ఇట్ ఓన్లీ నోట్స్. ఐ ఫస్ట్ ఆఫ్ ఆల్ ఐ రీడ్ దిస్ వన్ గగన్ సాయి, బి కేర్ఫుల్లీ, లిజన్ బెటర్ నీట్లీ. కాల్ కరే సో ఆజ్ కర్, ఆజ్ కరే సో అబ్, పల్ మే పర్ లై ఓయే గో, భౌరి కరేగో కబ్. ఓకేనా, దిస్ వన్ వాజ్ ది ఎక్స్ప్లెనేషన్. ఈజ్ ఆర్ యూ అండర్స్టుడ్ గగన్ సాయి దిస్ వన్? యా, ఓవర్. అండ్ నెక్స్ట్ వన్, బడా ఓనే సో కుచ్ నహీ హోతా, కామ్ బడే హోనే చాయియే. బడే ఓనే చాయి అంటే గొప్పవారైనంత మాత్రాన ఏమీ జరగదు, పనులు గొప్పగా ఉండాలి అనే పంక్తి ఏ పంక్తిలో వచ్చాయి అనేది మనము టుడే ఐ రీడ్ ఇట్ ఓన్లీ. జవాబ్, బడా హువా తో క్యా హువా, జైసే పేడ్ ఖజూర్, పంక్తి కో ఛాయా నహీ, పల్లా గై అతి దూర్. అంటే కొద్ద దోహాస్, దోహాస్లో ఎలా వచ్చేసాయి, సమయం కంటే ముందే పనిచేసే విషయం. కబీర్ ఫస్ట్ దోహాలో క్లియర్గా చెప్పాడు కదా మనము, ఆర్ యూ అండర్స్టుడ్ కదా ఫస్ట్ దోహాస్ గగన్ సాయి? సెకండ్ వన్ ఇస్ ద గొప్పవారైనంత మాత్రాన ఏమీ జరగదు, పనులు గొప్పగా ఉండాలి అనేది మనకు సెకండ్ దోహాలో క్లియర్గా చెప్పడం అనేది జరిగింది. ఓకేనా, నెక్స్ట్ వన్. యా పడో బిట్స్ ఇట్స్ ఓవర్. అండ్ నెక్స్ట్ కంటిన్యూ ద పేజ్ నెంబర్ ఇస్ ద 56, లికో ఓన్లీ. ఓకేనా, లికో. ఆ नीचे दिए गए प्रश्नों के उत्तर लिखिए. अरे यू अंडरस्टूड गगन साई नीटली? यस. या लिसन बेटर नीटली. किंदी प्रश्नलकु जवाबुलु रायमु. या फर्स्ट वन, छाया देने वाले पेड़ों के नाम लिखिए. पेड़ों के नाम लिखिए అంటే నీడనిచ్చే చెట్ల పేర్లు ఏంటి? వాట్స్ ఆ ఛాయ? ఛాయ అంటేంది? షాడో కదా, షాడోకి పేడ్స్, పేడ్స్ కా నామాయ్, నామ్ లికియే. వాట్స్ ద ఆన్సర్?
सॉरी हियर इट इज छाया देने वाले पेड़ के नाम लिखिए नोट्स टुडे आई रीड इट एंड नोट्स आल्सो टुडे ओके ना व्हाट्स द छाया देने वाले पेड़ का नाम आम इमली अमृत बरगद पीपल नीम जामुन आदि कुछ पेड़ हैं ओके ना మామిడి చెట్లు చింత చెట్లు జామ చెట్లు బనియన్ ట్రీస్ రావి చెట్లు వేప చెట్లు జామున్ చెట్లు దీస్ ఆర్ ఇస్ దట్ అలగ్ అలగ్ పేడ్స్ ఆర్ సాడోస్ ట్రీస్ ఓకేనా నెక్స్ట్ వన్ సెకండ్ వన్ ఆర్ యు అండర్స్టూడ్ గగన్ సార్ yes yes సెకండ్ వన్ ఆమే ఆప్నే సాతియోన్ साथियों के साथ आपस में कैसा व्यवहार करना चाहिए साथियों मीन्स द फ्रेंड्स ओनली ओके ना व्हाट्स द आंसर जवाब हमें आपने साथियों के साथ आपस में अच्छा व्यवहार करना चाहिए इसके लिए हमें पहले मधुर वाणी में बोलना उत्तम है ओके ना ఆమే ఆప్నే సతియం సతి అంటే మనం మన ఫ్రెండ్స్ తోటి మనము మన ఫ్రెండ్స్ తోటి మంచిగా చక్కగా వ్యవహరించాలి వాళ్ళతో చాలా మధురంగా మాట్లాడాలి స్వీట్గా మాట్లాడు వాళ్ళని మన మాటలతోటి వాళ్ళని ఎట్టి పరిస్థితుల్లో కూడా బాధ పెట్టకూడదు ఓకేనా ఇసిసే అమారి బాతే సురునే వాళ్ళకో సుఖ్ మిల్తా హై వహా భీ సుఖ్ హోతా హై ఔర్ హమ్ భీ सुख रहा सकते हैं यही अच्छा व्यवहार करने का पहला कदम है ओके ना अंटे एवरैते मन माटलु एदुट वाळ्ळु एवरैते मन माटलु विंटारो वाळ्ळ मनसुकि चाला आनंदान्नि कलिगिंचे विधंगा उंडालि कानी बाधपट्टे विधंगा उंडकूडदु అలా ఉండడం వల్ల ఏమవుతుంది వహాబీ సుఖ్ హోతా హే ఔర్ అంబి సుఖ్ రహా సక్తే హై అంటే వాళ్ళు చాలా ఆనందంగా ఉంటారు మనము కూడా ఆనందంగా ఉంటాము అవునా కదా యా యహి అచ్చి వ్యవహార్ కర్నే కా పహల్ కదమ్ హై అంటే ఇది ఒక మంచి వ్యవహారము అంటే వ్యవహారం అంటే మంచి ఫ్రెండ్షిప్ చేయాలంటే మనము ఫస్ట్ చక్కగా మాట్లాడడం అనేది నేర్చుకోవాలి ఆర్ యు అండర్స్టూడ్ గగన్ సై దిస్ ఆర్ ఇస్ ద ఎక్స్ప్లనేషన్ ఇన్ తెలుగు ఇట్స్ ఓవర్ అండ్ నెక్స్ట్ వన్ గోస్ టు ద ఆబిటోరియం ఆప్ ఆప్నా కామ్ సమయ ఫర్ కర్తే హై నీచే దియే సమయ ఫర్ ఆప్ క్యా క్యా కామ్ కర్తే హై ఓకేనా అంటే నీవు నీ పని సకాలంలో చేస్తావు కింద ఇచ్చిన సమయంలో నీవు ఏమేమి పనులు చేస్తావు ఏమేమి పనులు చేస్తావు ఆర్ యు అండర్స్టూడ్ గగన్ సై అంటే నీవు నీ పనులను సకాలంలో చేస్తావు కదా క్రింద ఇచ్చిన సమయంలో నువ్వు ఏ పనులు ఏ టైంలో చేస్తావు వాట్స్ ఆర్ డూయింగ్ ఇన్ వాట్ వర్క్స్ ఓకేనా అలగ్ అలగ్ టైమ్స్ సో ఫస్ట్ వన్ సుబహ సాత్ బజే सुबह 7 बजे नैसर्गिक कार्यों से निवृत्त होकर पढ़ने बैठता हूँ ओके ना अंटे नैसर्गिक कार्य मॉर्निंग 7 o'clock ఏం చేస్తుంటావు నైసర్గిక కార్యక్రమాలు తీసుకొని అలగ అలగ కార్యక్రమాలు అలగ అలగ బ్రష్ అవన్నీ చేసుకొని సిద్ధంగా ఉంటావు చదువుకు ఓకేనా శుభ నౌన్ బజే శుభ నౌన్ బజే అంటే తయారు ఓకర్ పాఠశాల జాతాహు ఓకేనా 9 o'clock ఏం చేస్తావు పాఠశాలకు బయలుదేరుతూ ఉంటావు నెక్స్ట్ దోపహర్ 1 బజే దోపహర్ 1 బజే అంటే భోజన్ కర్తాము ఇది 1 o'clock ఏ వాట్స్ ఆఫ్టర్నూన్ లంచ్ 1 o'clock ఓకేనా శ్యామ్ 4 బజే ఇస్ ద మైదాన్ మే కేల్తాము నెక్స్ట్ యర్ ఇట్ ఇస్ ద మైదాన్ మే కేల్తాము భోజన్ కర్తాము తయారు ఓకర్ పాఠశాల జాతాము నెక్స్ట్ రాత్ 9 బజే అంటే పడాయి పూరీ కర్కే సో జాతాము అంటే 9 o'clock నువ్వు చదువుకొని పూర్తి చేసేసుకొని పడుకోవడానికి సిద్ధమవుతావు ఓకేనా దిస్ ఇస్ ద యువర్ ఇన్ఫర్మేషన్ యూ కెన్
సకాలంలో నువ్వు చేయవలసిన పనులు. ఓకేనా? ఓకే. చిన్న సమయంలో. నెక్స్ట్ వన్ ఎవ్రీడే డ్యూటీస్ అన్నమాట. దిస్ లైక్ ఆఫ్ డ్యూటీస్. నెక్స్ట్ శబ్ద భండార్. ఆ శీతాల్ కా అర్థ హై టండా దో టండి చీజం కే నామ్ లికియే జైసే బర్ఫ్. ఎగ్జాంపుల్ ఇస్ ద బర్ఫ్. శీతాల్ కా అర్థ అంటే శీతాలం. శీతాలం అంటే ఏంటి వస్తుంది? చల్లని మంచులాగా చల్లగా ఉండేది ఏంటిది? మంచు. కొన్ని చల్లని వస్తువుల పేర్లు రాయాలి. టండి సీజం కే నామ్ లికియే అంటే కొన్ని చల్లని వస్తువుల పేర్లు రాయాలి. ఫర్ ఎగ్జాంపుల్ చల్లగా ఏముంటాయి? యా కూల్ వాటర్ ఉంటాయి. ఆ బర్ఫ్ మంచు. బర్ఫ్ అంటే ఏంటి వస్తుంది? మంచు. శీతాలం అంటే చల్లని. చల్లని అంటారు. శీతాలు అంటే అర్థం ఏమొస్తుంది? టండా. టండా మీన్స్ ఇస్ ద చల్లని. కూల్ అంటారు వాటికి. ఏమొస్తుంది? ఐస్ క్రీమ్ వస్తుంది. నెక్స్ట్ మట్కేక పానీ. మట కుండలో నీరు కూడా వచ్చేస్తుంది. ఐస్ క్రీమ్స్ వస్తాయి. బర్ఫ్. ఓకేనా? దీజల్ ఆర్ ఇస్ దట్ బర్ఫ్ అండ్ స్నో. దట్ ఈస్ దట్ మంచు. మంచు, ఐస్ క్రీమ్స్, మట్కేక పానీ, ఫ్రిడ్జ్ వాటర్. దీజల్ ఆర్ ఇస్ దట్ యువర్ కూల్ చల్లని వాటర్ వచ్చేస్తుంది. అవునా? ఆర్ యూ అండర్స్టుడ్ గగన్ సాయి? Yes. Yeah, next goes to the next one. భాషకి బాత్. పేజ్ నెంబర్ ఇస్ ద 58 ఉంది. సో దట్స్ వై ఆ పడియే అర్ధ సమజియే. పడియే అర్ధ సమ. ఓకేనా? దిస్ వన్ ఇస్ ద ఇట్స్ ఓవర్ ఆఫ్ దిస్ నోట్స్ గగన్ సాయి. ఆర్ యూ అండర్స్టుడ్ గగన్ సాయి నీట్లీ? యా. దిస్ ఈస్ దట్ చాప్టర్ నెంబర్ 11, క్వశ్చన్ అండ్ ఆన్సర్స్, అండ్ ఫుల్ చాప్టర్ ఈజ్ కంప్లీటెడ్ ఓన్లీ. సో ఆబ్జెక్ట్ పార్ట్ భాషకి బాత్. పడియో అర్ధ సమజియే అంటే వాట్స్ వన్ ఇస్ దట్ చదవండి మరియు అర్థం చేసుకోండి. ఏం చదవాలి? ఫస్ట్ వన్ పల్ క్షణ్. పల్ అంటే ఏంటి? క్షణము. మీనింగ్స్ సినానియమ్స్. సో దట్స్ వై కన్ ఇస్ అ పర్యాయ పదాలు సినానియమ్స్ పల్కి క్షణ్. నీర్ పానీ, నీరు. పర్లై ప్రళయ్, ప్రళయము. ఆప అహంకార్, అహంకారము, గర్వము. డీజల్ ఆర్ ఇస్ ద భాషకి బాత్ సినానియమ్స్. నెక్స్ట్ వన్ ఇస్ ద సృజనాత్మక అభివ్యక్తి. ఆ ఓన్లీ అప్నా మన్పసంద్ కో ఈ ఏక్ నీతి వాక్య లిఖియే అంటే ఫస్ట్ వన్ ఇస్ ద మీకు నచ్చిన ఏదైనా ఒక నీతి వాక్యాలు. నీతి వాక్యాలు ఏంటి? నీకు నచ్చిన ఏమైనా ఉన్నాయా అంటే ఆమెష సోచి బోలో. ఫస్ట్ ఇక్కడ రైట్ ఉంది గగన్ సాయి నీట్లీ? యా. అమ్మేస. ఓకేనా? అమ్మేస సచ్ సచి బోలి. అమ్మేస సచి బోలో. అమ్మేస సచి బోలో మీన్స్ ఇస్ ద ఎప్పుడు నిజమే మాట్లాడాలి. ఓకేనా? ఫస్ట్ వన్. అండ్ నెక్స్ట్ సెకండ్ వన్ బడోంకా. బడోంకా ఆధార్ కరో. బడోంకా ఆధార్ కరో. బడోంకా ఆధార్ కరో అంటే పెద్దవాళ్ళకు ఎప్పుడు రెస్పెక్ట్ ఇవ్వాలి. ఓకేనా? బడోంకా ఆధార్ కరో అంటే పెద్దవాళ్ళకు రెస్పెక్ట్ ఇవ్వాలి, గౌరవం రెస్పెక్ట్ ఇవ్వాలి. ఓకేనా? ఆర్ యూ అండర్స్టుడ్ గగన్ సాయి? దిస్ ఈస్ ద నీతి వాక్యాలు, రెండు నీతి వాక్యాలు. ఇట్స్ ఓవర్. ఆర్ యూ అండర్స్టుడ్ గగన్ సాయి నీట్లీ? ఇట్స్ ఓవర్. నెక్స్ట్ వన్ క్యా మై ఏకర్ సక్తార్ శక్తి హూ ఊఆర్ నైహి. ఫస్ట్ వన్ మై దోయం కే బారో మే బాత్ చీత్ కర్ సక్తార్ శక్తి హూ సక్తా హూ. నెక్స్ట్ సెకండ్ వన్ మై దోహం కా సారాంశ ఆప్నే శబ్దం మే బతా సక్తార్ శక్తి హూ సక్తా హూ. నెక్స్ట్ థర్డ్ వన్ మై దోహం కే శబ్దం సే వాక్య బనా సక్తార్ శక్తి హూ. వాక్య వాక్య రాయగలుగుతావు కదా నువ్వు. సక్తా హూ. సో దీస్ ఆర్ ఇస్ దట్ వాట్స్ వన్ ఇస్ ద కబీర్ కా దోయే యార్ నోట్స్ అండ్ ఆబ్జెక్టివ్ పార్ట్స్ అండ్ క్వశ్చన్ అండ్ ఆన్సర్స్ అండ్ గివ్ విత్ నోట్స్ ఈజ్ ఆల్సో టుడే. ఆర్ యూ అండర్స్టుడ్ ఆఫ్ దట్ గగన్ సాయి నీట్లీ? ఆబ్జెక్టివ్ పార్ట్ ఈజ్ ఆర్ అండర్స్టుడ్ గగన్ సాయి నీట్లీ? క్వశ్చన్ అండ్ ఆన్సర్స్ రీడింగ్ ఈజ్ ఆర్ యూ అండర్స్టుడ్?
Yeah, this is the notes and meaning. See, this one is the meaning. So, you are read and practice Gagan Sai. At home once you are read and practice only. Yeah, question and answers is very important. You are going to read it only. Today you are in the 10th chapter. In the classes also it's over. Say thank you. Have a nice day, my dear Gagan Sai. See, bye-bye.